警察大学に通う2人の学生。ギジュンとヒヨル。2人は同期であり、かけがえのない親友同士です。厳しい訓練の中でお互いを助け合い、その友情は一気に深まりました。친하게 지내자. そして2人は無事に試験をパス。 나는 학생을 준수하며 경찰대 학생으로서의 학장님께 대하여 충성! ある日ルームメイトのジェホがクラブで彼女を作ったと聞き、2人はクリスマスの夜、期待に胸を膨らませて街へ繰り出します。 가자. クラブに入るとそこは別世界。しかし警察王という地味な身分がバレて、女子たちからは完全に無視される始末。 돈도 못 버는 거 왜 해요? 完全に意気消沈した2人は暗渠酒屋で愚痴をこぼします。 우리가 경찰이 되는 게 맞을까? 졸업해서 인간하면 계속 경찰인데 이게 맞는지 모르겠다. 2년을 버텼는데 나갈 수도 없고. 気晴らしにゲームでもしようと店を出たその瞬間、目の前に超美人の女性が現れます。 지금 보고 있어. 핑크색. 신이 우리한테 마지막 기회를 주신 것 같아. 갔다. 고고. 2人は彼女の番号を聞き出そうと決意。でもどっちが声をかけるか。ビビった2人はじゃんけんで決めることに。ところが2人がじゃんけんしている隙に、彼女の背後から突然バンが現れ。なんと目の前で拉致されてしまいます。2人は必死に走って車を追いかけます。 しかし全力疾走も虚しく車は消え去り、ギジュンはすぐに警察へ通報。 제가 방금 사람이 납치되는 걸 목격했습니다. 기절시켜가지고 차에다 태우는 걸 목격했습니다. 車のナンバーもしっかり伝えます。 37 8338 녹색 스타렉스요. 맞아. 그래 잡았어. 여기 순찰차 보내준다고 기다리래. 警察は10分でパトカーを送ると言いますが、ギジュンはいても立ってもいられず、直接近くの警察署へ走ります。 10분이면 우리가 여기에서 강남경찰서까지 갈 수가 있어. 경찰대에서 왔습니다. 신고하러 왔습니다. 저희는 경찰대 학생인데요. 신고를 하러 왔습니다. 예, 저희가 30분 전에 논현역 뒷골목길에서 여대생이 납치되는 걸 목격했습니다. しかし署内は大パニック状態。財閥の孫が行方不明になった事件で、警察全員が出動してしまったのです。2人を待たせようとします。ヒヨルは授業で習ったことを思い出します。失踪事件のクリティカルアワーは7時間。それを過ぎると、被害者の 70% が殺害される。しかし警察は動いてくれません。 돌아오실 때까지 기다리면 너무 늦을 것 같은데? 今この拉致事件を知っているのは、自分たち2人だけ。ギジュンは覚悟を決めます。 우리 아니면 죽을 수도 있어. ここでヒヨルが捜査の3要素を叫びます。 피해자 중심 수사, 물품 중심 수사, 현장 중심 수사 써보자고. 그럼 현장 중심 수사밖에 없는 거잖아. 가자. 2人は現場へ急行。 차가 여기 서서 기다리고 있었으면 우발범죄보단 계획범죄고, 계획범죄면 상습범일 가능성이 높고, 상습범이면 そこで彼女が落とした袋を発見。 네가 열어봐. 떡볶이구나. 中には4人分のトッポギが入っていました。彼女は家族と食べるつもりだったのでしょう。住所はわからなくても、このトッポギを買った店ならわかるはず。 왜냐면 떡볶이는 잘 뿌니까 집 근처에서 사 먹잖아 보통. 2人は近くの店をしらみつぶしに探します。 이쪽 주변에 떡볶이 집이 좀 많은가요? 몇 군데 있는데 문 닫을 시간이죠 아마? 제 거 아닙니다. 죄송합니다. 十数軒回っても手がかりはゼロ。 양 교수님한테 전화 한번 해볼까? 옛날에 강력반이셨다며. 우리가 이러고 있는 거 알면 교수님이 더 화내시지 않을까? それでもギジュンは諦めません。捜査には忍耐が必要だと、教官の言葉を信じて探し続けます。 야, 가자.
가자, 있겠지. 가보자. そしてついにその店を発見。 여기다 여기다 여기다. 여기 봐봐. 그 혹시 이거 사간 여학생 기억나세요? 여기 매번 12시에 오는 여학생 같은데. 店のおばちゃんは住所を知りませんが、彼女の職場を知っていました。 저기 세븐일레븐. 내가 편의점에서 나오는데 そこはなんと違法風俗店、耳かき専門店を装った怪しい店です。 야, 근데 여기 유사성행위 없어라서 들어갔다 걸리면 퇴학인데? 근데 안 들어가면 못 찾잖아. 二人は再びじゃんけんで突入役を決定。負けたヒヨルが潜入することに。 들어오세요. 예, 저기 제가 사실은 사람을 좀 찾으러 왔거든요. 3번이요. 좀 外で見張る義順は寒さのあまり限界。向かいでカップラーメンをすする人を見て。 참아야지. 참을 수 있어. 뭐 안에서 보면 되지. 結局誘惑に負けてコンビニへ。ラーメンを食べながら見張り番です。一方ヒヨルは部屋で女性を待ちます。 어머, 귀여워. 군인이구나. 자, 시작할게요. 義順が麺をすすっていると、突然パトカーが到着。 警察が店の手入れにやってきたのです。義順はとっさに大声で叫びます。これに警察が反応し、ターゲットは義順へ。 무슨 캡틴 아메리카야? 하늘에서 정의가 빗발친다. 一方店内でくつろいでいたヒヨル。我に帰ります。 저 사실은 제가 귀를 파러 온 게 아니고요. 그럼 여기 왜 왔는데? 엄마 아프지 마. ヒヨルは店の女性に、拉致された女の子のことを尋ねます。 맞아. 윤정인가 보다. 아니, 모르지. 걔 가출했잖아, 옛날에. 被害者の名前はナミ。なんと未成年の家出少女でした。 아, 그냥 요 근처에서 가출한 애들이랑 같이 산댔으니까 주소는 날 모르지. 住所を聞き出して店を出ると、ちょうどパトカーと義順を目撃。二人はナミの住処へ向かいます。 여기인 것 같은데? 저 윤정 씨가 여기 산다고 들어서 왔는데요. ドアを開けた男は、二人を見るなり警戒心むき出し、男はすぐにドアを閉め、窓枠を外してなんと2階からダイブ。 저기로 도망갔어요. 에이씨. 야, 내가 일로 갈게. 자, 저로 갈게.ヒヨルが駐車場へ追い込みますが、男はナイフを取り出し襲いかかります。そこへ義順も合流。 오씨. 야, 너 일로 와. 二人は男のスマホを奪い取ります。 이거 비밀번호 뭐예요? 반말로 해. 아, 빨리 말해. 너 윤정이 팔아넘기고 돈 받았지? 가출한 애들 찾아주면 돈 준다 그래가지고 그노가 뭐야? 저 지갑에 명함 있어요 명함. 지갑 찾아봐, 지갑. カバンから洋肉串店の名刺を発見。 허금? まずはナミの同居人を探し、手がかりを得ることに。彼女たちはシェルターを出た後に、知り合った仲間でした。ナミは警府の暴力に耐えかねて、家出をしたのです。 우리 언니는 어딨어? 승기로 윤정 언니 머리를 가격해서 기절시킨 다음에 납치했어. 泣き崩れる少女たちを見て、二人の決意は固まります。 우리가 언니 찾아줄 테니까. 제발요, 진짜. 제발 살려주세요. 언니 찾으면 오빠들 연락할게. 二人は元締めであるガンホの店へ。彼らは気づきます。家出少女は誘拐されても誰も通報しない。
집에선 이미 가출했으니까 당연히 납치된 걸 모를 거고 가출한 애들은 무서우니까 경찰에 연락을 안 하고. 犯人たちはそこを狙い、家出少女をターゲットにしていたのです。 아저씨 좀만 빨리 가주세요. その頃ナミは暗い部屋で目を覚まします。 目的地に着いた2人は奪ったスマホでガンホに連絡。しかしなんとガンホから着信が。バレた。 야, 비싼데? 갈까? 어리야. 매일 세 개들이 누구야?ガンホが口を割らないので、2人は実力行使に出ます。 뭐야? 뭘로 찌르네? 이것도 말 아예 한다 이씨. 이거라 이씨. ガンホを脅してアジトへ案内させます。しかし逃げたテガが、すでにアジトへ連絡を入れていました。2人がたどり着いたのは不気味な建物。 そこら中から少女たちの悲鳴が。 여긴 뭐야? 니들 여기서 뭔 짓거리를 하고 있는 거야? 난자범다. ここは違法に卵子を摘出する闇の工場だったのです。ヒヨルが何かを見つけます。2人は少女たちを助けようとしますが。 엄청 뜨거워. 일단 병원부터 가자. 그럼 다른 애들은? 일단 병원부터 가자. 경찰이랑 다시 오자. 1階に降りると、ゴロツキたちに囲まれてしまいます。 ヒヨルはギジュンに少女を託し、一人で敵を引きつけます。そこへ巨大なボスが登場。異変に気づいたギジュンも少女を置いて火星に戻ります。 누구세요? 경찰이다. 경찰 새끼 흉내를 내면 뭐하이 되지?気がつくと2人は屠殺場のような場所で拘束されていました。 기준아 일어나. 얼굴에서 뭐가 흘러? 피야 피. 너 머리에서 피 졸라 많이 나 지금. ギジュンは必死に脱出を試みます。 일단 나가자. ドアを開けると、見張りたちは全員爆睡中。そろりと抜け出そうとしたその時、テガの腕時計のアラームが鳴り響く。車で追ってくる敵から逃げ、
二人は命からがら警察署へ。 저쪽 폐건물에 여자애들이 잡혀있습니다. 여기서 뛰어서 5분 거리에 있습니다. しかし警察は身分証を出せの一点張り。財布は全て奪われています。 절차는 반드시 지켜야 돼요. 아니 사람 목숨보다 절차가 중요해요? 基準はブチ切れます。 아저씨 때문에 애들 잘못되면 아저씨가 책임질 거예요? 죄송합니다! 죄송합니다! 翌日警察大学のヤン教授が身元引受人として現れます。 경찰대 학생들이니까 풀어줍시다. 나 경찰대 양정현 교수. 二人はすぐに事情を説明。教授は数年前の類似事件を思い出します。あれは卵子売買の工場だと。 그때 브로커들이 만져와 난자 기증자를 연결해주고 그 수수료를 받았는데 現場へ戻ると、少女たちはすでに移動された後でした。 출혈이 심했습니다. 열도 많이 높았고요. 教授は、これは管轄外だと言います。 내가 광역수사에 아는 후배가 있으니까 뭐 걔한테 부탁해볼게. 그러면은 언제부터 시작하는 건데요? 뭐 그쪽 팀들 스케줄도 있는 거고 또 교수님께서 실종 수사에서 가장 중요한 건 시간이라고 말씀하셨잖아요. 맞긴 한데 다른 사람들도 구해야 할 거 아니야. 基準が提案します。 저희끼리라도 한번 찾아보면 안 될까요? しかし教授はそれを却下。 너네 경찰 아니야. 아직 학생이야. ヒヨルは最後の望みをかけます。 저 그 납치에 쓰인 밴 차량 번호 알고 있습니다. 차량 번호 조회는 전화 통화 한 번으로도 알 수 있다는 거 다 알고 있습니다. 教授は知り合いに紹介を頼みます。 아무 부탁한 거 같아. 차량 조회 좀 해줘. しかしそのナンバーは偽造でした。特定するには防犯カメラを手作業でしらみつぶしに探すしかない。 그리고 광역수사대는 지금 맡고 있는 수달 후에 끝나니까 그때 도와줄 수 있대. 教授はすぐに学校へ戻れと命令します。退学になりたくなければ従うしかない。 목소리는 항상 크게 한다. 学校に戻った二人ですが、少女たちのことが頭から離れません。 아이들 괜찮을까? そこへジェホが現れます。 헐, 너네 왜 그러냐? ヒヨルは思い出します。ジェホの父親は警察幹部。 야 그럼 강남 CCTV 센터에 아는 분 없으실래나? 거기 우리도 아는 사람 있어. その知り合いとは、なんとあの鬼教官でした。二人は教官に電話をかけます。 예, 다름이 아니고요. 제가 아는 분이 강남에서 뺑소니 당해서 신고를 했는데 그 경찰에서 범인 차량이 대포차라고. 정말로 중요한 일이어서 제발 한 번만 부탁드립니다, 선배님. 내가 무슨 수를 써서라도 찾아줄 테니까 니들이 책임지고 잡아. 二人は決戦に向けて準備を始めます。 야, 무기 찾자. ヤン教授の名前を勝手に使い、装備を調達。 70cm 독일제 3단봉 2개, 수갑 2개. 다음 주 수요일까지 원상태로 반납하셔야 됩니다. その頃少女たちは、新しい地下工場へ移されていました。 남자는 내고 장기 끊어라. 부탁드릴게요. 제발. 제발. 調査結果を待つ間、二人は鬼のようなトレーニングを積みます。 そしてついに教官から連絡が。 11월 13일, 27일 오후 5시에 교대 입구 삼거리에서 예술의 전당 쪽으로 좌회전하는 게 찍혔어. 教官は奇妙な点に気づいていました。犯人の車の後ろに、いつも同じ産婦人科の車が続いているのです。H不妊クリニック。二人はネットで検索。 여기서 난자 적주하나 본데. 둘째 주 일요일이면 이틀 뒤네. 애들 구하러 가자. そのクリニックでは、院長が不妊夫婦に卵子を売りつけていました。 정량의 난자로 인공 수정을 할 경우 비용은 제가 세상에서 가장 예쁘고 사랑스러운 아기를 선물해 드릴 겁니다. そこへ波たちを乗せた車が到着。 2천이야. 좀 더 넣었어. ギジュンとヒヨルは、完全武装で地下駐車場へ。 苦戦するギジュン、すかさずテーザー銃をお見舞い。 일단 이 새끼들 일어나기 전에 먼저 올라가자. 二
二人は院内へ突入。 저기요. 죄송한데 수술실 몇 층에 있나요? 8층인데요. 手術室の前で待ち受けていたのは屈強な男たち。エレベーターが開いた瞬間ボコボコに。素人の2人ですが気合が違います。男たちを制圧し手術室へ。義順は波を背負い出し、他の少女たちも発見。 연기신한테 전화하자. 어쩔 수 없잖아. その後、数十人の警官隊が突入。少女たちは全員救出されました。学校へ戻された2人を待っていたのは、退学処分の審議会でした。無許可の捜査と暴力行為、退学は妥当だという意見。しかし彼らの行動で、20人以上の命が救われたのも事実。校長はヤン教授に意見を求めます。 경찰은 시민이 위기에 처하면 가장 먼저 응답하는 사람. 그의 징계가 두려워서 위기에 처한 시민을 방치했다면 불명예스럽고 진정한 태학감이 아닐까 싶습니다. 요즘 애들처럼 이기적이고 얍삽하지 않고. 校長が下した処分は、留年1年と500時間の奉仕活動。 어차피 뭐 1년 더 학교를 다녀야 되니까 시간은 충분할 거야. 退学免除を聞き、2人は歓喜します。